帶觀眾朋友來看這新聞，予列做是叛亂罪嫌疑人的南韓總統尹錫悅，今仔日是第二屆發表全國性的電視演說，伊否認這緊急戒嚴是內亂，也批評在野黨亂用這彈劾。執政黨國民力量黨的黨魁韓東勳就批評，這攏是辯解，更加確認尹錫悅是無法度閣再做總統的。伊也呼籲𪜶的黨員著愛針對著這國會的總統彈劾案投下贊成票。南韓總統尹錫悅12早起9點半發表將近半點鐘的電視演講，伊講總統宣布緊急戒嚴令是屬於職權的一部分，佮赦免權、外交權仝款，毋是司法審查的對象。伊閣將國政限制袂振動的責任轉予在野黨，講在野黨對真濟官員發起彈劾，予國政袂振動，成做議會獨裁。目的只有一个，就是提早舉行大選。伊是通過宣布戒嚴，守護自由民主主義佮憲政秩序。 지난 2년 반 저는 오로지 국민만 바라보며 자유민주주의를 지키고 재건하기 위해 불의와 부정, 민주주의를 가장한 폭거에 맞서 싸웠습니다. 피와 땀으로 지켜온 대한민국, 우리의 자유민주주의를 지키는 길에 모두 하나가 되어 주시길 간곡한 마음으로 호소드립니다. 저는 마지막 순간까지 국민 여러분과 함께 싸우겠습니다. 事實上，尹錫悅所屬的國民力量黨黨魁韓東勳早佇尹錫悅雄雄全國性演講進前就開記者會，指伊無意請辭落台，彈劾成做唯一的選擇。看尹錫悅的電視演講了後，韓東勳向媒體表示，這回比起反省，閣較親像辯解，閣較確認尹錫悅無法度閣執行總統職務，呼籲黨員對國會總統彈劾案投贊成票。 절차로서 대통령의 직무집행을 조속히 정리해야 한다, 정지해야 한다라는 말씀드립니다. 제가 另外，國民力量黨的國會領袖，也就是黨鞭邱慶和，進前對政局因為戒嚴佮彈劾陷入混亂，引咎辭職。國民力量佇個12舉行新任黨鞭選舉，被歸類是尹錫悅派寬正黨過半選票勝出。MBC 新聞的消息指，尹錫悅投票前後攏佮寬正黨直接通話，毋過內容寬正黨無對外公布。這事件也驚動北韓。官方媒體11、12連續兩工發布消息批評南韓政局。北韓勞動黨機關報《勞動新聞》報導，尹錫悅獨裁政權無丟毒用槍佮刀指向人民。北韓朝鮮中央通訊社報導形容尹錫悅是咖喱，閣指南韓戒嚴危機引起的社會動亂愈來愈嚴重。公視新聞王慧文編譯。